少少。誒，咁差我噶啦。哇，都幾犀利嘅喎 ！Kiwi 入咗嚟公司一個月左右，你已經追到人，你點做啊？講下點一齊嘅啫。一齊都係緣分。我同前任分咗手之後，喺新公司度人生路不熟，點知咁大間公司居然有同事住我隔離喎。就係咁，平時同佢一齊翻工，一齊放工。有一次見客就嚟遲到，趕唔到巴士，又接唔到的士，好彩有佢咋。唔該你啊，司機，我哋真係好趕時間啦，幫下手啊，唔該。係啊，唔該你啊。算啦算啦，我怕咗你男朋友啦，上車啦上車啦。我唔係佢男朋友。啊，點話點好啦，上車啦上車啦。情人節嗰日，唔想見到啲情侶放閃，唯有打電話叫外賣，點知每間餐廳都話唔送。呢个时候佢又出现咗，仲煮埋嘢俾我食。喺食饭嗰阵时，佢同我表白，嗰一刻我就认定佢系我命中注定嗰个。哇，真系好浪漫啊！只要相信缘分，你哋都得噶。這個世界根本就沒有所謂的緣分。你看我們的新同事 Hebe， 她跟那女孩行了七年了，都還是這麼愛，那條窮仔來的。不用說了，這個世界上沒有東西是錢解決不了的。我給了 Hebe 調仔一筆錢，要她兩個分手，我還買了她對面的單位跟她扮偶遇。再者，巴士和的士的總公司我爹地都有份，我開句聲沒有人會夠膽停下。再俾少少錢的士佬，輕輕鬆鬆就幫佢解決咗問題啦。情人節我揾咗亞洲最勁嘅黑客，喺佢部電話度做個手腳，佢所有嘅電話都只會打去同一個專線。再叫埋大廚幫我搞掂個燭光晚餐，約佢過嚟。喺呢個時候表白，佢咪即刻應承咗咯。呢個世界上所有嘅浪漫同埋緣分，都係可以用錢買到的。女人真係天真。男人真是简单，我条仔一事无成，我早就想撇甩佢。我知公司的二世祖身边有很多女，我一定冇机会。我专登揾博哥帮手用激将法，令佢对我产生兴趣。果然冇几耐，条仔就同我讲分手。个二世祖中途用了很多方法嚟追我，我全部都扮唔知，一定要佢付出多啲。越容易得到嘅嘢，佢只会越唔珍惜。情人节嗰日，我打咗两个电话，都系同一个人接，一听就知佢做咗手脚啦。果然佢过嚟约我，喺佢表白嗰时，咪顺水推舟应承佢咯。女人要追一个男人，永远都要俾机会个男人主动，无论几有钱嘅男人，都系简单嘅动物。在公司做了几年，因为上司是一个无能的二世祖，我一直都没机会上位。直到 Hebe 过来找我帮手，我知道机会来了。我用激将法令到二世祖去追 Hebe， 跟着教二世祖怎样利用资源去沟女，再帮他找黑客。就是这样，他两个顺利地在一起，而我就是最大的功臣。二世祖现在日日都挂着拍拖，整间公司就完全交给我打理。最后的赢家其实是我。